สารพันโรคขี้หนู เออ บัดนี้ทั้งอนามัยเพิ่นรณรงค์เรื่องไข้เลือดออก เรื่องปราบยุงลายซอยกัน เออ อย่าเลยอยากให้ว่าสารพันยุงลาย โอ้ สารพันไข้เลือดออก จ้ะ ให้ยายจื้นเป็นพระหมู่ ก่อนสิว่าสารพัน ข่อยมีปัญหากับอีนี่อยู่ ปัญหาเนี่ย เรื่องนามสกุลข่อยนี่ล่ะ มันสิมาหยุ่งมาหยังกับฟู่บ่ฟู่มาเรื่องของกู เอา เอาเกลียดส่ำนี้มันก็สิมีปัญหาฉันบอก นี่แล้ว อยากจะทราบว่า อะไร นมกูมีกี่อัน โอ้ย โอ้ย ถามตัวนี้ก็ถาม เอา คันตอบได้ตอบ คนก็ต้องมีนมสองอัน ผิด มีกี่อัน มีเป็นพัน นมยาวหลายจนพันกันได้ กูถามมึงแน่ ถามอีหยัง มันยามผู้บ่าวอยู่กับมึงอะนะ เขาบ่ตีบ่ว่ามึงบ่ บ่ทงบ่ถามเรื่องสุขภาพสักคำยังทำได้ วันสุดท้ายจะได้ไม่เป็นภาระของลูกหลาน โอ้ย ที่สวนยาง อยู่คนละมุมยังไปนั่นเขาอยู่ โอ้ย เออ ก็เว้าเรื่อง M150 ท็อปไลน์ไดมอนด์นั่นเป็นหยัง เออ บ่ เดี๋ยวจะถามอีจื้นก็ได้นักสัน ถามมาหยัง อีจื้น หยัง อันก่อนกูจะถามปัญหามึง กูจะถามว่ามึงชอบเล่นฟุตบอล ชอบเตะบอลบ่ ชอบ ฉันนี่แหละมือชุด มึงเนี่ย เออ กองหน้านะคะ กองหน้านะคะ ถ้างั้นมึงฟังปัญหา มึงว่าสนามฟุตบอลนี่ทำไมเขาถึงชอบปลูกหญ้า อ้าว ก็เวลานักฟุตบอลล้มมันถึงไม่เจ็บ ไม่ใช่ เอ้า ทำไมถึงชอบปลูกหญ้า ถ้าปลูกต้นมะพร้าวมันจะเลี้ยงบอลยาก โอ้ย เอาแต่เจ้าของเนาะ เอา มึงว่าโกฟุตบอลเนี่ยทำไมเขาถึงใส่ตาข่ายไว้ทางหลัง อ้าว ก็เวลานักฟุตบอลเตะเข้าไปเนี่ย จะได้รู้ว่าลูกเข้าไม่เข้าไง แล้วมันก็ไม่ไปไกลด้วย เป็นหยังล่ะ ไม่ใช่ เป็นหยังล่ะฮะเนี่ย ถ้าเอาผ้าม่านมาใส่มันจะเป็นโรงแรม ที่มันไม่ถนัดเนาะ ถนัดเนาะ โรงแรม จะถามเนี่ยสัน ไม่ถามอะไร พยัญชนะไทยมีกี่ตัว โอ้ย เด็กน้อยๆ ก็ตอบได้ ตอบมา 44 ตัว 44 ตัว แล้วมีตัวไหนโง่ที่สุด งองู ผิด ทำไมว่างองู เอา ก็เวลาเขียนคำว่าโง่มันก็ใช้งองูเลยเนาะ สะกด ผิด ผิด ไม่ใช่งองู แล้วตัวไหน ตัวไหนที่มันโง่ กอไก่และทอทงโง่ อ้าว คือว่ามันโง่อยู่น่ะ เพราะมันไม่มีหัว เออ เออ ขนาดคนบ่มีหัวก็ยังโง่เนาะ โอ้ แม่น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  เจิญ จ้า ขอถามคืนแน่ เอาถามมาค่ะ พยัญชนะไทยตัวไหนที่ฉลาดที่สุด ฉลาดที่สุดสงสัยก็จะเป็น สอเสือ ไม่ถูก เอ้า ชอชิง ตัวไหนอะ ชอชิง ชอชิงก็ไม่ถูก ตัวไหนที่ฉลาดที่สุด หอหีบ ทำไมถึงว่าหอหีบ เพราะว่ามันมีสองหัว แหลมเอ้ย เออ แล้วพยัญชนะไทยตัวไหนที่คือลิงที่สุด มันมีด้วยกันสองตัว เอา มันมีตัวไหนบึก ตอเต่ากับปอปลา เอ๊ะ ทำไมถึงว่าตอเต่าปอปลา เพราะว่ามันย่อมาด้วยกัน มันย่อว่า เตะปาก อ้าว ตัวไหนนะ ตอปอ ตอ ปอ ตอปอ ตอปอ แปลว่า เตะปาก แล้ว ออก แปลว่าอะไร ออก องค์การบริหารส่วนจังหวัดวัดบางปิ้ง โอ้ย โอ้บ้า โอ้ย ไอ้ปอบมันก็กระแปะตัวสิบตัวแดนนะ ออก ก็แปลว่าองค์การอาหารและยาคลังอากาศ โอ้ย ไม่ถูกสักคนเลย เนี่ย อะไร ออก แปลว่าอะไร ออก แปลว่าออก อีหลีนี่หว่า ออก แปลว่าออก เออ กูไม่ใช่ย่อนะ กูไม่ได้ย่อนะ โอ้ย มึงสะกดใส่กันด้วยล่ะเพื่อน เดี๋ยวกูถามมึงเนี่ย กูบ่ยอมหรอก เอา ถาม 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 มีหมาหนึ่งตัว หมาหนึ่งตัว สุนัขหนึ่งตัว เออ กินข้าวในชาม ใช้เวลา 10 นาที ข้าวในชามหมด เออ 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 แล้วหมาสองตัวจะใช้เวลาเท่าไหร่ ถามโง่โง่ มันต้องใช้เวลา 5 นาที ใช่ แบ่งกัน แบ่งกันตัวละ 5 เออ เสียใจ อ้าว หลายกว่าหัน 20 มันใช้เวลาเท่าไหร่ 20 นาทีขึ้น ทำไมต้องใช้เวลานาน นั่นแล้ว ว่ากินง่ายแล้วกัดกันอยู่หันแล้ว โอ้ กูบ่เคยเห็นหมาตัวใดเอิ้นกันเด้อ มา มา เอาคนละครึ่ง เอาคนละครึ่งมา เห็นแต่ เออ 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 เศร้าแน่ มันบ่เห็นจังซี่ โอ้ โอ้ไหล เอ้า ยายจืด เศร้า มาสารพันไข้เลือดออก โรคภัยมีมากหลายอัน โอ้ย อีปอบจืดเมือง อะไร มึงว่าให้มันสูงสูงกว่านี้ไม่ได้นี่เด็ด ว่าสูงสูงหน่อย ได้เลย อ้าว ไปไหน อ้าว ไปยัง เดี๋ยว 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 สิขึ้นไปหยังหัน เอาว่าสูงสูงอันนี้ นี่ โอ้ย เขาบอกให้ว่าเสียงสูง ปอบตัวนั้นก็บอกว่าเสียงสูงเด้ โอ้ย อีนักเลงไง มันหาตกมาตายสิได้ว่านะหมู่บ่ เอาไหม นักเลงบ่คือบ้านคือเมือง มันเคยมีเดี่ยวนมขัดหลัง หาไงล่ะ นั่งลง ว่าสารพันไข้เลือดออก เสียงสูงป่ะ เออ โรคภัยมีมาก โอ้ย กูส้มแข้วกูเด้ คันว่าสูงก็สูง อาจจะกูแสบดาก เอาพอดีให้หมู่ว่านำได้ โรคภัยมีมากหลาย อันตรายมากับน้ำ มีน้ำขัง ในถ้วยในชาม กระปุกกะลาให้ความทิ่ม แม่นว่าอยู่นำยางรถ ความให้บดอย่าให้มี เป็นหยังจังให้ขวมมาขวมทำไม ขวมทำไม หลายคนมีปัญหาเด้ มีคนถาม ถามเนาะ ยุงลายสิมาไข่ มันสิกลายเป็นแมงงองแงง แมงงองแงงนี่มันคืออะไรอะ กูตอบได้ มันคือเงียป้ากับนะ โอ้ย ใช่ไหมน่ะ แม่นบ่ แม่นเงียป้ากัด บ่แม่นเงียป้ากัด สิบอกชัดๆ มันคือลูกยุงลาย ยุงลายมันเป็นตัวจังใดอะ มันตัวใหญ่ส่ำตัวช้างบ่ บ่ บ่ บ่ตัวใหญ่ กาดผู้ใดสิเป็นไข้และเลือดละออก ไข้เลือดออกนี่มันออกหม่องใดยง กูตอบได้ มันออกจากหม่องนี้ ซอหาแม่มึงติ ซอละซอ ซอละซอ ซอ กูละรำคาญเว้ย ซอนั่นซอนี่เขา มึงเห็นบ่หม่องไข้เลือดออกอะ บอกพ่อมึงได้บัดเนี่ย เออ ต่อไปนี่กูจะจำใส่ใจกูจนวันตายพุ้นละ กูจะไปซอกไปถามใครอีกจักทีเลยนี่ เจ้าบ่ฮู้อีหลีติยาย บ่ ไข้เลือดออกนี่ คันเจ้าบ่ฮู้ต้องไปถามองค์การอนามัย หรือไปถาม อสม. ตามหมู่บ้าน ถามพ่อใหญ่ชาลีเนี่ย พ่อใหญ่ชาลีเป็น อสม. อยู่อนามัยตำบลหนองไผ่ มันว่าใกล้เมืองอุดร กูบ่ถามผู้ใดทั้งนั้นแหละ ถาม บ่ถามเลยบ่ บ่ บ่อยากฮู้เลย บ่ เออ เอา เดี๋ยวมันสิออกหม่องหันอีกแหละ นี่ เออ มันย้าน มันย้าน เออ บัดนี้มาว่าสารพันแนะนำตัว ซื่อไผซื่อมัน ว่าไผว่ามัน จ้า ให้ไผเป็นผู้ขึ้น พูดน่ะ ผู้หัวหยองๆ เหลียงๆ หน้ากอกวอก ขุมตาดำๆ นั่น เบิ่งหน้าแล้วเป็นตาขึ้นเก่งอยู่ ขึ้นหยังล่ะ เว้าดีๆ เด้อ ปากไว้แต่กินขี้เด้อ โอ้ ขึ้นสารพัน เออ โอ้ย มึงจะว่ามันขึ้นมะพร้าวก็ว่าโลดนะ บ่ เจ้ย บ่กล้าว่า แล้วสิว่าข่อย ขึ้นบักพร้าว ขึ้นมาล้างหน้าพ่อมึงติบักพร้าว น่า เอา มึงก็วางใช่แหลม หลายเที่ยแล้ว พระสันมึงก็ขึ้นมาจักห้าลูกเด้อแหลมเด้อ ขึ้นมาหยังหลายแท้ เอามาเผื่อพ่อมึงด่า เอ้ย พ่อก็ตายได้ 3 ปีแล้ว ยังแต่จะทำบุญ เอ้า พ่อตายอ่ะ โอ้ย อยู่ไกลปานใดยังไปเว้านำมันอยู่ ถามบ่ซื่อว่าพ่อเราตายบ่ซั้นดอก เดี๋ยวก็ ตายคือกันนั่นล่ะกับพ่อมึง เอาละ อยู่ซื่อ ต่างคนต่างตายเบิดทุกคนแล้วล่ะ เป็นกำพร้าเบิดทุกคนแล้วล่ะ จังว่าเจ้าของก็ตายตัว เอาว่าเจ้าน่ะเป็นผู้พาหมู่ว่า ว่า เออ เอาว่าก็ตั้งโตตัว ตั้งเตรียมเนื้อเตรียมโตตัว เออ เอา ตั้งใจว่านะเม่ นะโม อุ้ย นะเม่พะนะ กูว่ามันรถ โอ้ ท่านี่แม่นมาคือลิงสิซดน้ำฮ้อนแท้เนาะ ซดหาพ่อมึงตีน้ำฮ้อน น้ำแข็งอยู่ไกลปานใดเขาก็ไปย่างไปซื้อ เอาละ มันสิผิดกันเว้ย สิผิดกัน สิซดเฮ็ดหยัง เพราะมันแกงมากระเบาอะ หมดสมัยแล้วล่ะ นะมาตัสโส นั่น โอ้ย นะโมตัสสะ อันเดียวกันละ นะโมตัสสะ ละภะคะวะโต โอ้ อะระหะโต หกโต เกโต แปดโต คือหลายโตแท้อยู่เนี่ย น้อยโตมันสิคู่กันติ มันมาหลายคน โอ้ย โอ้ เอา บัดนี้จักได้กล่าวเป็นเรื่องราวให้เพิ่นฟัง จะรู้ว่าพระราชาคนดังมาโฮมกัน จากคนดังมาโฮมกัน คนที่หนึ่งชื่อแหลมทอง พวกพี่น้องเบิ่งให้ดี คือลิง โอ้ มาเบื่ออีนี่แท้เนาะ อ๋อ เนาะ อยู่เสียงอีสานมา 30 ปี แต่ว่าบ่มีขี้สิกี่ แต่ว่าบ่มีขี้สิกี่ เครียดแฮง เครียดแฮงจนบ่มีขี้สิกี่ แม่นติมึงมีเมียหลายไปเล่นใต้แต่บั้งไฟ ดวงมึงมันบ่หาย มันฉิบหาย มึงฮู้บ่ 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 อดเด้อ อดเด้อใจ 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 บ้านกูสิย้าน สิไป สิไปไส กูสิไปละ เอาไม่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  เฮ้ย เอา สอง สอง สี่ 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 สองจ้ะ สองจ้ะ พี่น้องเคยเห็นบ่ลิงขึ้นคู่มวย เอา ผู้ต่อมาปะ ผู้ที่สอง มึงถีบกูเฮ็ดหยังแหลม นั่น พูดพี่ ขึ้นเจ้าหั่น นั่นแหละ คนที่สองโดนเตะปาก ซื่อเจ้าของนั่นแหม ใครว่าซื่อนี่ คนที่สองตามตลอด ชื่อคำมอด พรคุณเดช พี่น้องโปรดสังเกตนะ ข่าวพิเศษนี่นะคือคำมอด ข่าวพิเศษคือคำมอด โอ้ย ฟ้าสักบ่พาปากมันเนาะ เลี้ยวไปว่าแม่นแม่งครับ ข่าวพิเศษคือคำมอด ข่าวพิเศษปะนะ เอาอีปอบนี่มึงจะอิจฉาอะไรกูเดี๋ยวนี้ นี่หยังอะ กูจะว่ายังไงกับช่างกูไปได้ไม่อยู่นำกู โอ้ เอา ผ่าน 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 อ่ะ แม่ใหญ่ยง คนที่สาม เอาเย่ง แม่ใหญ่ยง คนที่สาม พี่น้องมาถามว่าเป็นจังใด แม่ใหญ่ยงตอบไวๆ ไข้เมิดปีบ่ได้ ไม่หยังเนาะ จังแม่นข่อยเหลือใจ เห็นของใหญ่บ่ได้ จังแม่นข่อยเหลือใจ เห็นของใหญ่บ่ได้ บ่ได้ บ่ได้ เป็นหยังล่ะอีพี่จังคอย ลามกนะ คุณเหยียบข้อนี้ มึงอย่ามาลามกนะ โอ้ย เป็นหยังล่ะอีพี่จังคอยบ่ได้ แหลมเอ้ย มึงฮู้บ่ หมอบอกว่าใส่บ่ดี ใส่บ่ดี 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 บ่ได้ ว้าย ก็ยังบอกแล้วว่ามือบันทึกห้ามเว้าเรื่องลามก น่าเกลียด ขอโทษ บ่อยากอ้ำอึ้ง จืด จืด ไปอยู่ไฟบางหันก็มี หยัง เอา นั่งลง กูว่ามันผีในหนัง มันมีมารยาทจักคนเว้ยล่ะ เออ ว่า แม่น คนที่สี่มีความ เดี๋ยว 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 ไล่หยัง ไล่แมงวัน แมงวันมาหยัง มันมาตอมมารยาท มีมารยาทหลาย คนที่สี่มีความหมาย คือปะฟอนมะลิเพลิน โอ้ย กูเกลียดปากอีปอบนี่เด้อ เพลงดอกคือสะออนมันต้องทน มือเข้มเข้ม บ่เข้มอยู่นี่มันแกะขี้ดังมาใส่ ขี้ดังมาสั่น กูว่ามันหัวบักหอยจูบ เพลงดอกคนสะออน มันต้องทอน มันต้องทอน มันเป็นละงึกงักงัก มันเป็นละงึกงักงัก เป็นเกย เป็นกะอาก มันเป็นละสลงเสียงเลง มันเป็นละสลงเสียงเลง เป็นมะรงแล้วก็เป็นมะเร็ง เฮ้ย กูวางสิ สิพาหมู่ไปตาย กูบ่เอาเด้อมะเร็ง บ่เป็นดอกมะเร็งนั่น มึงว่าจะเกิด เจ้าว่า คนที่ไหน คนที่ห้า คนที่ห้าบากว่าหมู่ ไผกะฮู้ผู้บ่าวกินแมว คนขอฟังแซวแซวละผู้บ่าวกินแมวราคาเดเพบเวลีลาวดีโตนฮาน โอ้ย ลูกเขยเทวดา อยากจะเป็นเจ้าของโรงสี นักเลงหมาน้อย ในใจอยากได้เหมือนบ้าน เศร้า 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 กระเทยชนบท เศร้าเว้ย มีแต่เพลงข่อยได้นั่น โอ้ย ไล่ซื่อเพลงผู้อื่นนำแน่ เอาซ่อนตัว ไผสิว่าเพลงผู้อื่นม่วนเนาะ โอ้ย ปอบมึงเอ้ย มึงจะว่าแต่เพลงมึงนี่พ้ออยู่คนเดียวเนาะ ม่วนเลยเพลงข่อย เออ เพลงกูก็พ้อเด้อเฮ้ย เพลงหยัง เพลงเจ้า เพลงม่วน อ้าว เพลงวิ่งว่าวนั่นเด้ พี่น้องขออยู่นี่ จะร้องให้ฟังอยู่จักหน่อย วิ่งว่าว โอ้ พี่น้องเอ้ย ต้องขอกราบขอบพระคุณพี่น้องแฟนเพลงทั่วประเทศ ที่ทำให้ผมได้รับรางวัลพระพิฆเนศทองพระราชทานด้วยผลงานเพลงวิ่งว่าว ไปเข้าเฝ้ารับรางวัลมาแล้ว พร้อมกับมันต้องถอนอีนางฝ้ายค่ะ พี่น้องอย่าลืมนะครับ ต้องของแท้ของจริงด้วยนะครับ จากบริษัทท็อปไลน์ไดมอนด์ จ้า วิ่งว่าว ฮะ คันว่ามันม่วนว่าเป็นสารพัดให้ฟังเนี่ย ว่าจั่งใด๋ก็บ่ม่วน สิว่าทำนองใด๋ก็บ่ม่วนเพลงเนี่ย เออ มึง โอ้ย ฟัง บ่เข้าบ้านเลย เอาว่าว่า มันเป็นนะสองลงเสงเหลง มันเป็นนะสองลงเสงเหลง โอ้ย อีมอด อะไร อันสองลงเสงเหลงน่ะเพลงอีฉันนะคะ เอา กูรู้อยู่ว่าเพลงมึงน่ะ กูกำลังจะร้องบอกพี่น้องว่าเพลงนี้บ่แม่นเพลงกูซั่นเด้ โอ้ ออกแปลวเนาะ ว่าเพลงเจ้าของบ่ได้นั่นพอ เอา เมื่อครั้งนั้นมีนางวิ่งว่าวนะ จำได้ไหมเล่ากระทุงหัวทะเล ให้ผีเป็นคนวิ่งเอา ให้อีนางเป็นคนส่งนะ บ่ม่วน พอถึงสายธงก็ติดลมถมเท บ่ม่วน พี่สาวน้องชักละพี่ชักน้องสาว เอา สาว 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 อ่ะ ชัก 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 อ่ะ สาว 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 เอา ชัก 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 เอ้ย อีนี่แม่น่าเกลียด เกลียดอีหยัง มึงเฮ็ดหยังมา เฮ็ดมิวสิกใส่เพลงเขา นั่น คันว่าเพลงกูบ่ม่วน มึงก็ยังมาซักใส่อยู่ อู้ เศร้าแน่ มันบ่ มันซักได้เบิ่งหนึ่งนี่ มันหยุมคือหยุมส้ม เพลงเจ้าม่วนบ่ยายจื้น โอ้ ชนะเป็นแท้ปีนี้ อุ้ย เพลงชุดใหม่ชุดอันลูกเขยเทวดานี่ เพลงเจ้า เพลงข่อยนี่ เพลงอยากจะเป็นเจ้าของโรงสีเนี่ย ม่วนแน่ กูก็อยากจะเป็นเจ้าของสิบล้อคือกัน เอ้า เป็นหยังคืออยากจะเป็นเจ้าของสิบล้อ เอา ถ้ารถสิบล้อกูไม่บรรทุกเข้าไปโรงสี มึงจะได้สีไหน คือว่ามื้อนั้นข่อยบ่สีเลยหั่นนะ ข่อยสิไปหาหาบเอาอยู่นำเหล้าเขาเจ้าพะนะ ยกเลิก ยกเลิกเลย บ่อยากให้เป็นสิบล้อนะ ก็ซั่นกะว่าให้เป็นสารพันให้ฟังเนี่ย เอามาว่าเป็นสารพัน เออ อยากจะเป็นเจ้าของโรงสี บ้านเฮาละมีโรงสีเดียว บ้านเฮามีโรงสีเดียว ทั้งสีข้าวเหนียว ทั้งสีข้าวเจ้า สีข้าวละเพิ่นกะฟ้าวฟ้าว สีข้าวเพิ่นกะฟ้าวฟ้าว นอนคิวมันยาว เพิ่นเลยฟ้าวสี สีข้าวเพิ่นข้าวนา โอ้ย ตบปากมึงจักบาดได้ไง ไม่หยัง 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 เอ้ย อีนี่แม่ อะไร มึงช่างบ่แค้นตายแท้ อิหยัง จะได้สีข้าวจังเอาข้าวน้ำ บ่แม่น อะไร ห้ ำ โอ้ รำ โอ้ ห้ำ ทำนองสารพันบังคับ จ้า เอาว่าไป เอาไหม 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 สีข้าวเพิ่นเอาข้าวน้ำ สีข้าวเพิ่นเอามาน้ำ เพิ่นฉีดเงินนำ เพิ่นบ่ได้สีฟรี บางเทื่อเพิ่นสีบ่ดี บางเทื่อเพิ่นสีบ่ดี ย้อนเจ้าของโรงสีเพิ่นขี้คร้านสี คนจังหนึ่งก็คือ มึงว่าให้มันเพราะๆ ให้กูเต้นได้ดึงไหม อยากเต้นแม่นบ่ เออ บ้านเฮาละมีโรงสีเดียวเด้อ